বাজা ফাটাইলা। এরে হুনো, বদনা আমার রক্তর লগে মিশাইল, বুঝছো নি? আমি জানি নির্বাচন কমিশনে আমারে বদনা দিবো। অউ বদনা আমার আতো লইয়া আটলাম তো সমস্যাটা কিতা? কার কিতা আয় যায়? সাবানা ফাটাইলা। হকরার ঘরর হকরা, হে বুলে নির্বাচন খেলতো। ও, মিসকা শয়তান কটাই, কারে টক্কর দেও? তুমারে মাতাইছি না গদন, তুমারে মাতাইতা কেনে কটাই মিয়া? কটাই মিয়া উচ্চ লেভেলর মানুষ, 1.5 টেকার মন্তাজ আলীরে কটাই মিয়া মাতাইতা নায়। সাবানা ফাটাইলা। কিতা কইবা ফাটাইলা মিয়া? হকরা আমারে কইলা না তে কারে কইলা? তুমি হকরা নি? আমি তো নিজে জানি না। তুমি যখন নিজে জানো তুমি হকরা, তে মনো করো কটাই মিয়া তুমারে কইলাম। তাগা না রে। কেনে, কেনে? তুমি আমারে কইতায় কেনে? সাবানা ফাটাইলা। কইরাম অউ কারণে। তুমি যে বা হালা আমার লগে ইলেকশনো টক্কর লইলায়, তুমি আমার লগে পারবায় নি মনো করো? পারতাম না কেনে? ইলেকশন কিতা মহামারী কুন্তা নি? ও মন্তাজ, আসলে এখন হাছা কথা কই, 2 আনা ভোট পাইতে নায় তুই, বুঝছস নি? নিজেও ডুববে, আর তোর লগে অউ এগে আমারে ডুবাইলে, বুঝ যা। ও, হুনো চাইন, ইতা পাগলামি মাত মাতরায় কটাই ভাই, তুমার ভোট তুমি পাইতায়, আমার ভোট আমি পাইতাম, তে আমারে কেনে নিষেধ দেও? তুরা সাবানা ফাটাইলা। এরে বা হালা হুনো, ফলেতি তুমি বুঝতায় নায়। ফলেতি আরো একটা বিষয়, রাজনীতিবিদ অকলে ফলেতি করে, বুঝছো নি? আর ফলেতি অর্থ অইলো গি নির্বাচন। বন্দর আলবা না বা হালা। তুরা, তুরা, ও কটাই ভাই, হরিয়া যাও আমার কান্দা থাকি। তুমি কেনে বা আমার পিছে পিছে লাগছো? সাবানা ফাটাইলা। এই, তুই আমার ভোট নষ্ট করবে, এর লাগি কইরাম। দেখো চাইন বাবা, আমি কিলা তুমার ভোট নষ্ট করলাম? এই হালার হালা ডগা, লাম্বা মানুষ একটু ডগা থাকে, তুমি হালা ডগা, বুঝছো নি? এরে, আমজাদ মিয়া খাড়া করিলার রমজানরে, তুমারে আমারে ফেল মারাইবার লাগি। অখন আমি যুদি একলা থাকি না নি, তান রমজানরে লইয়া পড়ি যিবো, অউ 1.5 পয়সার বেটারে, বুঝছো নি? 1.5 পয়সার বেটারে আমি লইয়া পড়ি যিবো, খালি তুই বইয়া আমারে সাপোর্ট করিলা। ইতা মাতলে অইবো নি? মন্তাজ আলী পুরা পজিশনো। কিতা কইলে? মন্তাজ আলী পজিশনো, যেমনে বদনা দি পারু বাড়ি আমার হালা, খানাড়ি হবাই নি। এ রে কটাই ভাই, আমি প্রার্থী। এই, আচ্ছা বুঝছি তুই প্রার্থী, উঠ। এরে, বন্দো থাকি উঠিয়া চাইরা নির্বাচন করিলতায়। কি কারণে খাড়াইছো? বুঝছি, চাইরায় মাল খাইয়া বই যাইতায়। এক কাম কর, অউ নেও 100। রাখ তুই, আমি কইরাম। অউ 100 নে না। অউ নেও আরো 50। 150 দিলাম তুমারে ভাই, তুমি বই যাও। অগুন দি তুমার মাথা করতাম নি, তুমার মাথা করতাম নি, বিরিঙ্গর মাত মাতরা। আমার হালা রে, টেকা ফালাই দিছে। টেকা লাগে খান ভাই বা হালা। টেকা লাগে খান ভাই। কিনতাম পারলাম না, কত অইলে কিনতাম পারমু গুলাম রে। আচ্ছা দেখি, রেট বাড়াইমু। রেট বাড়াইমু। ও, জি। তুমরা আমার কথা হুনো। জি। আমার এক কথা এবং আদেশও। জি। আমরার গামো, জি, আমরার পঞ্চায়েতর পক্ষ থাকি, জি, রমজান আলী ইলেকশন করবো। জি, জি, এর লাগি তো মিটিং অইছে। আর নইলে, জি, আর কেউ যদি দাঁড়ায়, জি, ইলেকশনো, তে আমরার পঞ্চায়েতর পক্ষ থাকি বাদ দিমু তারে। অখন তো অইছে গিয়া দোয়া বুড়া একবারে জিতি গেছে। কে কে? ইয়াল্লা, আপনে কুন গাঁও? আপনে জানইন না নি? অত মন্তাজ আলী আর কটাই মিয়ার কথা কইরা না নি? এরারে আমি সুযোগে পাইরাম না, পাইলে বুঝাইমু। চাচা, মনো অয় পারতা নায়, কারণ এরা একবার কোমর বান্ধিয়া লামি গেছে নির্বাচনো। ওবা, অতা মাতলে অইবো নি? আমরা পঞ্চায়েতে বইয়া মত দিছি রমজান আলী ইলেকশন করবো। তারা কিতা ইলেকশন করতো? তারা ইলেকশন করলে খবর আছে ইবার। জি অয় চাচাজি, ইখানো তো ঘরর কুনাত বইয়া তো মাতলে অইতো না, বুঝছইন নি? এরারে পাবলিক ওয়া কি লোক সমাজো গিয়া এরারে ধরতে অইবো। যে জাগাত তারা প্রচারণাত বার অইছে, অউ জাগাত গিয়া জাপটা দিতে অইবো, বুঝছইন? তারা কত বড় পাগল অইছে। আমরা চাই একটা, তারা চায় একটা। তারা এই যে পাগলামি করে, অখন তো দেখরাম আমরার ভোট টাটা পড়িয়া বারা এলাকার মেম্বার যাইবোগি আমরার গাঁও থাকি পাশ করিয়া। ইতা আমি বুঝমু নে। তুমারে একটা কথা কই, তুমার অভ্যাসও কিছু খারাপ আছে। তুমি ভোট বেচা কিনা করো, তুমি একবার ছাড়ো আর হিবাদু আমি দেখমু। আমরার গাঁর ইজ্জতটা বজায় রাখো। জি অয়, জি অয়, ইয়ে আমারে খালি আপনারা দুষইন না যেন। ঠিক আছে, আমি আগে ইতা করছি, অখন একেবারে শক্তভাবে আমি মাঠো নামছি। আমারে বুঝছইন নি, সুলেমান মেম্বারে ফোন দিছইন, তোসাই মেম্বারে ফোন দিছইন, আমার ভোট দিলাইতা। আমি বলছি, "জি না, ইতা মাত মাতবায় না।" আমারে কাইলকু বাজারো পাইছইন বগলা মেম্বারে, পাইয়া উঠে, "বা, বা, বা।" কইলাম, "কিতা অইছে?" "আসসালামু আলাইকুম।" "রে, গোয়ালগুলো অইছে তোর লাগি।" কইলাম, "জি না, মনাইর জিবরা অত লাম্বা অইছে না যে আপনার গোয়াল খাইতো বাদে উঠিয়া কইতা, রমজান আলীরে ভোট না দিয়া আমারে দিলাই।" ইখান তো অনো চাচার সামনে কইরায় ঠিক আছে, বাট তুমারও তো বিশ্বাস নাই। দূর মিয়া, কাইলকু বাজারো তুমি বিশ্বাস করো, যাই জিকাও তো। বাজারো অখানো সুলেমান ইতা মরছইন না, তুমি জিকাও তো গিয়া। কথা যদি জাগাত থাকে তো ঠিক আছে, আর তুমি না আবার অগুর গেছ থাকি 10,000, অগুর গেছ থাকি না, না, ইবার কুনু আনার টেকা খাইরাম না। ইবার অখন কসম করিয়া নামছি ইবার তো। ওবা মনাই। জি। তুমার কথা জানো ঠিক থাকে। জি, আচ্ছা, আচ্ছা, আমি অখন কইরা। আমি ও মেম্বার, হো মেম্বারর গেছ থাকি টেকা না খাইয়া, টেকার দরকার অইলে চাচারে কই, চাচা আমারে 20,000 টেকা দেও। দিতা না আপনে আমারে 20,000 টেকা? ঠিক আছে বা, 20,000 কেনে? চাচায় কইলে তো 50,000ও দিবা। কিন্তু চাচায় ওটাও বুঝাইরা যে তুই নু টেকা খাইয়া আস্তা গাঁও রাইয়তি নেছগি, ঠিকা নেছগি আস্তা গাঁও। না রে বা, আমি অখন পাক্কা নিয়ত করছি চাচা, বুকুত আত দি কইরাম, আমার ভোট পাইবা রমজান আলী। এ বেটা, খালি তোর নায়, তুমরা আটির ভোট যা আছে, সব রমজান আলীয়ে পাইবো। তুই নু মাঝে মাঝে পয়সা দি ঠিকা রাখিয়া বেচিলাস। ইয়া, খোদার খালি চাচাজি। ইতা তো বাবা টেনাই মিয়া যখন আছলা মেডিকেল, তখন পয়সার দরকার আছিল, বুঝছইন নি? বাবা তো চাইরবার করে পাস আছলা, চাইরবার করে ফেইলও আছলা। মরার আগে তো বটপটা ফেইল মারিয়া দুনিয়া থাকি গেলা, বুঝছইন নি? তখন 30,000 টেকা বেচিছলাম ভোট, বুঝছইন নি? মাত্র 30টা। বেচিয়া না আমার ঘরো ইট লাগাইলাম। ইতা শেষ, ইবার একবারে শক্ত অইয়া নামছি ভাতিজা দেখবায়। আচ্ছা, ঠিক আছে, তুই নিয়ত বান্ধা থাক, ইবার আমরা এলাকার ইজ্জত খান রাখতাম, আমরা একবারও রাখতাম পারি না, তিনজন চাইরজন দাঁড়াই যায়গি। ইবার আমরা একজন রাখতাম রমজান আলীরে, আর এলাকায় দেখাই দিতাম আমরার একতা আছে। জি আচ্ছা চাচা, আপনে কুনু চিন্তা করউক্কা না, এবার আমি তার লগে ছায়ার মতো থাকমু, কুনু বেজাল করতে দিতাম না। ঠিক আছে, থাকিস তার লগে। আর মন্তাজ আলী আর কটাই মিয়ারে জানাই দিস, ইবার তেরিমেরি করলে বিপদ আছে, তেরিমেরি করতা না। ও চাচা, আপনে তারারে পাইলে, আপনে আপনার মতো করি বুঝাইবা। চাচাজি, অউ যে তারে যে লগ ধরাই দিলায়, হে অখন আমার লগে লগে, লগে লগে কিতা আমার বাড়িত থাকতো নি গিয়া? এবার বাড়িত থাকতো নি? এ তো পাতলা এক ফুয়া। দূর বেটা, বাড়িত থাকতো নায়। তোর লগে থাকার অর্থ তোর বাড়িত ঘুমানি নায়। তোর লগে ফারা দেওয়া। তোর অভ্যাস তো খারাপ, অভ্যাস যাতে ঠিক অয়, যেটা কথা দিছস, ওইটা। জি না। প্রার্থী হিসাবে ইটা আমার কর্তব্য। তারে কয় নির্বাচনী প্রেম। আল্লাহ, বেটিন্তর ফরক সালোয়ার ধোয়াইলে। এই বুড়া, উঠ, উঠ বেটা। কেনে রে বাবা, কুনু সমস্যা নি? আমি তো কিতা লাগাইছো? কিতা লাগাইছি? হ্যাঁ? বলতে ভোটারর মন জয় করা। ওলা নি মিয়া, ভোটারর মন জয় করইন। তুমারে দেখিয়া আমার বউয়ে ডরাইয়া ঘরো গেছে। সবার না ফাটাইলা। আমার বউয়ে আমারে ডরাইতো কেনে? কিতা? কিতা কইলে? এই বেটা, এই বুড়া, কার বউ কইলে? হ্যাঁ? তোর মাথা ঠিক আছে নি? তুক তুক, সবার না ফাটাইলা রে। তুমার বউ বলতে আমার বউ মা। ঠিক আছে না নি? তুমি কিতার লাগি মিয়া আমার বউর আত তনি কাপড় জাপটা মারি রাখিয়া ধোয়াত লাগলায়? ই অর্ডার তুমারে কে দিছে মিয়া? ও আইলা এই জাগাত বাজান, ইটা অইলো নির্বাচনী প্রেম, বুঝছো নি? একটা কথা আছে না নি, সুখে দুঃখে পাশে থাকবো, পাশে থাকতায় কিলা? আতর কাম কাড়িয়া নিয়া করিয়া দিয়া তুমি পাশে থাকতায়, বুঝছো নি? এর লাগি আমি কেউর চাউল ধইয়া দেই, কেউর ডাইল ধইয়া দেই, কেউর কাপড় ধইয়া দেই, কেউর ফুলি ফুরিয়া দেই, বুঝছো নি? হাছা নি? বাহ বাবা, পাতলামির আর জাগা পাইরা না তুমি তাইন? কে পাতলামি করে? জি নায়, কটাই মিয়া জনপ্রতিনিধি। ও মিয়া, পাতলামির আর জাগা পাইরা না, যাইবায় নি? আর যাইবো রে বাবা, দেখো। ও দেখো, আল্লাহ, কাপড় করে ফিসি, চিপিলাই, চিপিয়ার লেটা নিয়ে যাইবো গি। মুরব্বি মানুষে কিতা কইতাম মিয়া তুমারে আমি। কিতা কওয়ার নাই, হুনো। চাচারে ভোট দিলে ও জাগাত যাইতো নায়, বুঝছো নি? চাইরবার ঘুর ফেল মারিয়া ভালা একটা অভিজ্ঞতা অইছে আমার। তুমার তানরে বাবা ভোট দেওয়া যাইতো নায়। যত আবেগ আছে, নির্বাচনর আগে তুমি তাইন দেখাইলিতায়। আমার ঠিক, মাতই রে, ও আবেগ নানি, নির্বাচন বাদ পর্যন্ত থাকবো। যদি চাচা বাঁচিয়া থাকি। হায় রে হায়, নির্বাচন আইছে, হুশ ঠিক নাই, বুড়ার ঘরে বুড়া। ওই রে পুত, ইখান একবারে কারেক্ট, হাছা এখান কথা কইছো, বুঝছো নি, হুশ ঠিক নাই যে। অনেক সময় নানি কলা গাছ দেখিয়া সালাম দেই, কান্দাত গিয়া দেখি কলা গাছ, বুঝছো নি? তান গেছে ভোট উট চাওয়ার বাদে কি হাল হয়, আমি জাগাত না। বাবারে পুত্রে, ইলেকশন আইলে দেখা যাইবো, তুমি যাও। যা, ও কাপড় তুলে চাচা, উঠো। আচ্ছা, ধুই নাই। যাও, ধুই নাই। যাও। ইয়া আল্লাহ, ধুই যাও না, ইটা কে ধুইবো তুই? যাও, যাও, আমি আমার ধুই নাই। যাও। ইয়া আল্লাহ, দিলে একটা দুইবার। যাও। আরো জোরে বদলা, কটাই মিয়ার বদলা, ওই যে গেলে বদলা। বেটা এখনো মার্কা উর্কা পাইছে না, বদনা কইয়া কইয়া চিল্লার। কি পাগল অইছে, হ্যাঁ? আমার বউর কাপড় ধোয়াত লাগি যার। ব্যাপার? সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহাবিহি ওয়া সাল্লাম। আল্লাহ রে বা, তুমি পাস করাইয়া দিও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ রে বা, তুমি পাস করাইয়া দিও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ রে বা, তুমি পাস করাইয়া দিও। লা ইলাহা ইল্লাল্লাহ। কুনতা বুঝতাম পাররাম না। যে মানষে এক ওয়াক্ত নমাজ পড়ছইন না, অউ মানষে অখন ফজরর নমাজও পড়ইন, জোহরর নমাজও পড়ইন, আসরর নমাজও পড়ইন। বিষয়টা কিতা? আরে হায়, বিষয় বুঝছস না নি বে, নির্বাচনী প্রেম। কিয়া? ও মাইজি, বাবায় নানি ভুটো পাস করতা করি নানি, আল্লার লগে প্রেম দেখাইতা। ও গুলাম বাচ্চা, ইতা মাতিস না। নির্বাচন সামনে, জিকির আজকার না করলে যদি কুনু লাখান ফেল মারি দেয়, তে উপায় অইবো নি মন্তাজ আলীর? দেখো না নি বা গুলাম বাচ্চা, পরীক্ষা আইলে কেউ কুনু বিপদো পড়লে আল্লার নাম লয়, নমাজ পড়ে, রোজা রাখে, কত কিছু করে। অতার লাগি মন্তাজ আলীও অখন থাকি নমাজ পড়বা, রোজা রাখবা, জিকির ইস্তেগফার পড়বা। কুনু সমস্যা নাই, আল্লায় পাস করাইয়া দিলাইবা আমারে। আজানি। ঠিক কইছো বাবা। একটা মানুষ আছে নানি, বিপদো পড়িয়ালে আল্লাহ আমিন করবো, রোজা রাখবো, নমাজ পড়বো। আর বিপদ উদ্ধার অইয়ালে কিওর নমাজ, কিওর রোজা, কিওর আল্লাহ আমিন, একবারে কুনতাও পড়ে না, একবারে বেশি নাই যায়। দূর গুলাম বাচ্চা, ইতা নির্বাচনী প্রেম। আচ্ছা, হুনো চাইন একটা জিনিস, নির্বাচনী প্রেমে যদি নমাজ রোজা পড়বা, যদি পাস করিলাও, তাইলে নমাজ রোজা পড়বায় নি? ও হুনো, ইনশাআল্লাহ, সব কিছু করিব মন্তাজ আলীয়ে, দোয়া করিও। আমি যদি ইবার পাস করিলাই, তে আস্তা গাউরে মাথাত লইয়া আটমু। আজানি, আ করিয়া থাকো, বলে ইয়া মাঝে ভোট দিব নে তোমারে, বই থাকো। আমি রে না, নির্বাচনর দিন ঘর থাকি বারইতাম না, ভোট দিতামও না। কেনে, কেনে? তুই ভোট দিতে না কেনে? আমি কারে ভোট দিতাম? সব তো নিজর মানুষ। কটাই যাও নিজর মানুষ, তুমিও নিজর মানুষ। তার তো কাম নাই রে সোনা। কেউরে ভোট দিয়া কেউরে বেজার করতাম, আর কেউরে বেজার করিয়া কেউরে ভোট দিতাম না, আমি পারতাম না। কেউরে না দেওয়াউ বেলা। নেন কমাইছি। ওই রে পুত, তোমার বাপ যখন খাড়ইছইন, ভোট তো দেওয়াউ লাগবো। আমি নি? না গো মাইজি, আমি তো ভোট দিতামউ না। দিয়া বিপদো পড়তাম নি? যে পাওয়ার এমনু তার। হই বলকে খরাপ টেটর ফুয়া, কিতা কইলে? কিতার পাওয়ার? না কইতাম চাইরাম বাবা, এমনে তোমার লাঠির মাঝে যে পাওয়ার। ইয়া আস্তা গাউর পাওয়ার আমার লাঠির মাঝে পড়ে। আর যদি তুমি নির্বাচনো পাস করো, ওয়ার লাগি তোমার পাওয়ার তো দ্বিগুণ অইযিবো। সব পাওয়ার আমার কম্বলো পড়বো, আমার অবস্থা খারাপ অইযিবো। আমি আর না। জাহানারা জানু, দেখরে নি, ঘরর শত্রু বিভীষণ মাতে কিতা? আমার একটা হাইট আছে, উজ পলওয়ানর একটা ইজ্জত আছে, লাঠির একটা সম্মান আছে, আমার লাগি উঠতা দোয়া করে আমি ফেল করতাম। ও বাবা, বাবায় যদি পাস করিলা, ইউনিয়ন লইয়া ব্যস্ত থাকবো, তোমারে মারার টাইম পাইতাম না। বাবারে ভুটটা দিলা, কও বউ, কও তে, বউ, না বউ, কও তে। আল্লাহ মাবুদ দিব নে, বুঝেন না হে। আমি না রে না, তুমি তোমার ফেল অই যাও। মাইকে মা, আমার ভুট আমি দিমু, যারে কইছি তারে দিমু। তোমারে দিতাম না। কিতা কইলে? ওলা, দেখছো নি ভাই, দেখছো নি? এ গুলাম বাচ্চা, তোর ভুট তোর কোন বাপরে দিতে? আমার ঘরো খাইরে, আমার ঘর খালি করে, আমার লেফটিন ভররে। ভুট আমার দাবি নাই। আচ্ছা, তো তুমি তারে মারিও না, মারলে তো একটা ভুট নষ্ট অই যাবে। আয় আমার লগে প্রতারণা দিচ্ছে। আয় আমার লগে প্রতারণা। না, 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 আমি প্রতারণা দিতাম না, আমি তোমারে দিতাম। কিতা? বুঝলাম না। কটাইর থাকি টেকা উকা খাইল নি ও ফুয়ায়? খালি তো কি বাতারে বাতারে মাতে। আমার কথা হুনো, তুমি মারিয়া না, তারে বুঝাই দেখো নি তাই পারো নি। বুঝাই, হে ভাই, আমার ঘরর মানুষ এ বুঝতো না রে, আমি তো বারা মানষরে বুঝাইতাম। অখন যদি দিন রাত ঘরো বুঝানি লাগে, তে আমি কুন বায় যাইতাম? আচ্ছা, তুমি যাও, আমি তারে বুঝাই পারি না, যাও। আচ্ছা, তুমিও যাওয়া লাগবো বউ, একদিন আমার লগে প্রতারণা। যাও। বেটিন দেখলে বেটাইন্তর আবেগ বাড়ে, দিব হকলে। আমি তো কুন্তা বুঝরাম না, তাইন যেন পাগলামি কররা, তানে মানষে ভোট দিব নি? কানে কাগো মাইজে পাগলামি কররা। আস্তা গাঁওর মানষে কইরা রমজান আলী পাস করবো, রমজান আলী নির্বাচনো খাড়াইতো। গাঁওর মাঝে মেম্বার থাকো, তাইন তাইন পাতারে কবা যতক্ষণ খাড়াইতো। কিগে ভোট দিতেন, তাইন দিয়ে? ঠিকও আছে, আল্লাহ জানো। আমার ভোট দিতেন, আমি ছাড়তাম না। ই ভোটটা নষ্ট করতাম না। তোমার মতে আমার মত আছে। আর কটাই মিয়া যে অবস্থা আরম্ভ করছইন, ঘরর বউ বইনি রাখতাম পারতাম না। তোমরা আটো, আমি আইয়া। এই, এই, কোনো কাম না। তুমি যাবায়, আমরা ভাই। তুই বেটা, বুঝতাম না বেটা। মোটামুটি বন্ধ। আমরা হাততামি কররা। আমরা মুতে দিমু, চলো। সব মুখা লোক ধরে। না, না। কটাইর বউ কই গো? ও কটাইর বউ। এই, দেখা দাবি করিস না। এটা তো রুলু না বড়। কটাই মিয়া তোমার বড় তো কিতা অইছে? তে বেটা রে, ইলা মাথা। দূর বেটা, আমরা অপরাধী সব সময় উরু থাকে, বুঝছো? এ মতই। হ্যাঁ? কটাই মিয়ার বউর নাম কিতা রে? শাবানা। শাবানা। হয়। ও শাবান বেটি। এই, শাবান বেটি না, শাবানা বেটি। দূর বেটা, শাবান বেটি বল। কে তোমরা? ওয়েস্ট ইন্ডিয়ার বেটি রে। চিনে না, আমার চিনে না। মনাই মিয়ার চিনে না তুমি? তোমার জামাই কই? বুড়া? আমার জামাই তাইন তো গাঁওবায়। গাঁওবায় গেছে কি ক্যাম্পাসো, নানি? কইও জামাইরে হাড্ডি গুড্ডি ভাঙ্গিলিমু ইবার, বুঝছো নি? বেশি বিতান্তরি করতা না। এই বেটা, ইলা মাতিস না রে। বেটি মানুষ। ও সোনার মাই, তে তুমি মাতিলা। ও বা, কিতা কিতা মাতরায় ইতা তুমি তাইন? আমি তো কুন্তা বুঝরাম না। ও চাচি, বিষয়টা আমি বুঝাইয়া কই। এলাকার ফায় পঞ্চায়েতে মিলিয়া তানরে না করছইন এবার তে নির্বাচনো খাড়া অইতা না, কিন্তু তাইন প্রস্তুতি নেরা নির্বাচন করতা। হুনো গো মাই, তাইন পঞ্চায়েতর আইন ভঙ্গ কররা, তাইন আইলে বুঝাইও তুমি বালা করি, বুঝছো নি? লঙ্ঘনকারীর শাস্তি অইবো পরে। দূর বেটা, মূলখান কইলে না, হে? ওগো, তুমার বেটার তো আনি চরিত্রর মাঝে পুরা দোষ আছে। তুমার বেটায় উঠিয়া কইরা যে আমি বেটিন্তর ভোটে জোয়ারর আগে পাস। এমন কাম কররা, ও বেটির লগে যাইরা গিয়া বাসন ধইরা, ও বেটির লগে যাইরা গিয়া কলর ঘাটো কলস ভরিয়া দিরা, বাসন মাঞ্জিয়া দিরা। ইতা কিতা গো? গাঁওর বেটিন্ত নষ্ট করিলা তুমার জামাইয়ে। হুনো গো মাই, আমার বউ গেছে ফুসকুনির পাড়ে কাপড় ধোয়াত। তুমার জামাইয়ে কিতা করছইন জানো নি? আমার বউর আতন জাপটা মারি কাপড় নিয়া তাইন নিজে ধোয়াত লাগি গেছইন। এই বেটাইন, ইতা তুমরা কিতা মাতরায়? আমার জামাই তো ই স্বভাবর নায়। তুমি তাইন নিশ্চয় কুনু বাইনচাইল কররায়। চাচি, তারারে নাইলে বিশ্বাস করলায় না, আমারে তো করো। তারা যেতা কইরা সবতা সত্য। চাচায় নির্বাচনো খাড়া অইয়া অউ পাগলামিগুলা কররা আস্তা গাঁও ধরিয়া। চাচি আম্মা, সত্য কখনো চাপা দিয়ে রাখা যায় না গো মাই, জানো নি? কিতা? তাইন যুদি ই কাণ্ড কারখানা কইরা থাকইন না নি, তে তাইন ইবার খুব বালা করি নির্বাচন খেলবা। কিতা বেটি, আমরা আইলাম কেনে? আমরা আইছি বেটা নির্বাচন করতো না, তুমি উল্টা মাতো, হে? তুই বেটা চুপ হ। ওয়াট, কুনার ভাই দেখরায় নি? বুঝছো না? তুমি আঙ্গুল তুলে কার লগে মাতো? চুপ কর। এরে আঙ্গুল লাগাই মাতো। এই, আঙ্গুল লাগাই মাতো। চিনো নি তুমি আমারে? চিনো নি আমারে? চিনো নি আমারে? ওরা বেটি, তুমি উল্টা বুঝছো। আর বেটি তো ঠিকউ কইছো, তুমার মুখ বালা। বিয়াদব পুয়া একটা। আমি কিতা বিয়াদব করছি? এই মনাই। কিতা বিয়াদব করছি? দূর বেটা, দেখো বেটি মাতের কিতা। নারী নির্যাতনর মামলা অইবো, নির্বাচনর আগে বাড়িত পারতে নায়। তে দেখেন মাতের কিতা বেটি। আমার কথা বুঝ, চাচিয়ে যেখান কইরা, আমরার কথাউ কইরা। কিতা কইরা? নির্বাচন খেলবা মানে তাইন বালায় বুঝাইয়া দিবা তানরে। ও উল্টা মাতরা। ও, ওখানে। ইয়া আল্লাহ গো মাই, আর চরি খান ধরছি গো মাই, বিয়াদবি করিও না। চাচি আমরার পক্ষে। সব কিছু বেটা বুঝা মাতা লাগে। আনা বুঝা মাতস, তুই একটা ফাউল ফুয়া। এরে বেটা, আমি অখানউ বুঝাইতাম চাইছি, আমার জামাইয়ে যুদি নির্বাচন খেলইন না নি ইবার কুতে, তাইন বালা করি তানরে আমি শিক্ষা দিমু। বুঝবার আগে মাতো ধরিলাস। ও চাচি। সরি নু কইলাম বেটি, সরি তো কইলাম। তুমি তানরে বুঝাইও, আমজাদ চাচা সহ, পঞ্চায়েতর সবে কইছইন, তাইন নির্বাচন খেলাইতা না। সারা গাঁওর মানুষ জানি বিগড়াইল তুমার জামাইর উপরে। সারা গাঁওর মানুষ বিগড়াইল। আমি মাইর করলাম না। আইও, আইও, আইও। বুঝাইও ভাই। আচ্ছা, আচ্ছা, আচ্ছা। মতই আইও। ওরা তো চারি মানুষ, ওরা ইয়া চলা মুশকিল। হায় আল্লাহ, ই মানুষরে লইয়া আমি কুয়াই আছি। আমার জামাই অখন ঘুমাইতে তোর কাপড় ধই, বাসন ধই। হায় আল্লাহ। ও বেটাই মিয়া, বেটাই মিয়া, ও বেটাই মিয়া। সাবানা ফাটাই যা, আমার কুনটা কইরা? আরে ওরাম, ডাকি দে হুনো নাই নি? দাদা, হুনরাম, কিতা লাগি ডাকরা একটু কইবা নি? বেলকি ধররায় নি? তুমারে পিছে পিছে ডাকলাম, আর তুমি আগে আগে দৌড়িরায়। সাবানা ফাটাইলা। তে মনে হয় আমি খেয়াল করছি না। আচ্ছা জনাব, কিতা লাগি ডাকরা আমারে কইবা নি? ওবা, তুমারে না করা অইলো ইলেকশন লড়তায় না। তুমি আবার দাঁড়াই গেছো গি? ও আচ্ছা, অউ কথা নি। এরে হুনুক্কা, আমি তো খাড়াইতাম আছলাম না, আপনারার গাঁওর কথা আমি রক্ষা করতাম চাইছলাম, বুঝছইন নি? কিন্তু আমি পারছি না। জনগণ অকল কান্দিয়া গিয়া আমার বাড়িত জুটছইন। আপনে যুদি নির্বাচন না করইন, বিশ্বস্ত মানুষ আর ই গাঁওত নাই, আপনারেও কেউ বিশ্বাস করে না, বুঝছইন নি? অউ হিসাবে আমি খাড়াইলাম, কিন্তু খাড়ানি কুনু সমস্যা নি? সমস্যা না নি তে, ইলেকশন আইলেউ গাঁও থাকি দাঁড়াই যাও দুই তিনজন, আমরা মেম্বারি রাখতাম পারি না। এরলাগি ইবার নিয়ত করছি আমরা গাঁওবাসী রমজান আলীরে আমরা ইলেকশন দাঁড় করাইমু এবং পাশ করাইতাম। সাবানা ফাটাইলা, বালা কথা। আপনে যুদি রমজান আলীরে পাশ করাইতা চাইন না নি, তে হউ ফেরত অগুরে বউক্কা, নাইলে কাম অইতো নায়। হে একলা ফেরত নায়, তুমিও ফেরত। তুমরারে সাফ নিষেধ দিলাম, তুমরা ইলেকশন দাঁড়াইতে পারতায় নায়। আমরা গাঁওবাসী সকলে মিল্লা রমজান আলীরে দাঁড় করাইমু। এরে হুনুক্কা, খালি কইলে অইবো নি? চাইর বার ফেইল মারছি, চাইর বার ফেইল না নি? বিরাট এক অভিজ্ঞতা আছে। 5 নম্বর বার আমি পাশ করমু, বুঝছইন নি? আমার বর্তমানে ভালা একটা অভিজ্ঞতা অইছে। আমি নু না করলাম, তুমি দাঁড়াইতায় না। তুমারে কেউ ভোট দিতো নায়, হেষে বেড়া লাগবো। সাবানা ফাটাইলা, দেখো সাইয়াবলা, কেনে মানষে আমারে ভোট দিতো না? এরে হুনো, চাইরবার ফেইল মারিয়া না নি, আমি ভোটারর মন জয় করি লইছি, বুঝছো নি? ভোটারর মন জয় করছো মানে? ও হুনো, কিলা কইতাম নি? এরে হুনো, আমার ইউনিয়নর নয়টা ওয়ার্ড আছে, সব ওয়ার্ডর বেটিন্তর কাপড় ধইয়া দিছি, বাসন মাঞ্জিয়া দিছি, মাছ তরকারি বাজারো নিয়া দিছি, বুঝছো নি? সব এখন আমারে মন থাকি বালা পায় এবং যোগ্য একজন প্রার্থী হিসাবে আমারে নির্বাচিত করবো তারা কইছে। সাবানা ফাটাইলা, ইটা অইলো নির্বাচনী প্রেম। এরে, আনা কামে বকাবকি করিও না, আনা কামে মাতিও না। আমরা এলাকার উন্নয়ন চাই, এরলাগি আমরা একজন দাঁড় করাইমু। কারে, অউ রমজান আলীরে নি বাট্টি? পারতায় নায়, তার উপরেদি সব ভোট ফালাইয়া যাইবোগি। বাবা, ভোট কিতা ইতা ফুটি মাছ নি? কিতা মাতর কিতা কয় ফালিয়া যাইবোগি। সাবানা ফাটাইলা, তুমার নির্বাচনী কুনু অভিজ্ঞতাও নাই। তুমি কইরায় পুটি মাছ, পুটি মাছ থাকি আরো খারাপ অইলো ভোট। কুন গাতো গিয়া যে ফালাইয়া পড়বো নিজেও কইতে পারতায় নায়। নিজর ওয়ার্ড থইয়া অন্য ওয়ার্ডো গিয়া পড়বো, হা। বুঝছি, তে তুমারে ইলা অইতো নায়। তুমারে পঞ্চায়েত লইয়া যেবলা ধরমু, তে তুমি বুঝবায়। আচ্ছা নি, বালা। দেখরায় নি কত বড় সাহস। সাবানা ফাটাইলা। আরো জোরে বদনা, কটাই মিয়ার বদনা, ওই যে গেলে বদনা, তার কাছে বদনা, বদনা, বদনা। আমার আল্লাহ রে। তার কথায় বলে আমি বই যাইমু। লাউয়ের আগা খাইলাম, গুড়িও খাইলাম, লাউ দিয়া বানাইলাম ডুগডুগি। হায়রে, লাউ দিয়া বানাইলাম ডুগডুগি। সাধের লাউ বানাইলো মোরে বৈরাগী। নৌকা নি ভাঙ্গি গেল। লাউ বানাইলো মোরে বৈরাগী। এদিকে পাগল বেটা, এদিকে কিতা নির্বাচন করে একটু বেটা। কই না, আমি বেমার, বেমার, আমি বেমার। ইয়াল্লা, ইয়াল্লা, গাড়ি নিয়ে যাইস না। কিগু দৌড়ি গেল বে? কিগু দৌড়ি গেল? আইছি। উত্তর আটি মারিয়া আইছি। বেটা বেটিন্তে হকলে কইছে আমি পুরা প্রার্থীর যোগ্য। আমি কারো ইতা মেঘ পাবে হকলে আমারে ভোট দিব। আমিও নির্বাচনী প্রেম দেখাইয়া আইছি, জাহানারা জানু। হকলে তুমারে মত দিছে নি? ওই কদুর মায় তোরে চিনে। কদুর মায় ইটা কইছে তুই যাইতে। একদিন বুলে ভুটকি হিরার সালাম দিছলে, তাইর যে ভালা লাগছে। ও সালমর খাতিরে কইছে আমারে ভুটকুন দিলাইবো। তো কইলায় না কেনে আইবার লাগি? আইবো, আইবো, নির্বাচন পরে এমনু আইবো। এর বাদে জাহানারা জানু, জানোস নি কিতা? তুই একদিন আমার লগে আটা লাগবো, ঘরর যে ভুটাইন আছে বেটিন্তর আমাইয়া আমাইয়া তুই ম্যানেজ করতে অইবে, বুঝছস? দিবা আছে ধরিয়া। আচ্ছা, হি যাইমুনে যখন কইরায়, খবর পাইলাম আস্তা গাঁওয়ে বুলে মাতামাতি কররা, মেম্বারিত রমজান আলীরে খাড়া করতা। আর তুমি আর কটাই মিয়া যে নির্বাচন খেলাইবার লাগি পাগল অইছো, ভোট পাইবায় নি মনো করো? কিতা যে মাতে, আস্তা গাঁও আমার আতো বে, আতে বায়ে ধরিয়া মানষর ঘর থাকি ভোট ম্যানেজ কররাম, কালেকশন কররাম, সবে আমারে ভোট দিব। আমরা পাগল অইছি কে কইছো কটাই? হারমাদর হারমাদ চাইরবার বদনা লইয়া খাড়াইয়া ফেল করছে, এইবার আমার লগে টক্কর দে, আমার লগে আমি বুলে বই দিতাম। আমারে দে 30, 40, 50, 60 টেকা, 100 টেকা দের, আমি বুলে বই দিতাম। ওটা বুদুর বুদুর মানবানি মন্তা দিলে ফুয়া কই। ওগুরে লইয়া গাঁও বায় আটা লাগবো, আফজল। অখন হুনো তে তারে ডাকিও না, তার শরীর বেশি ভালা নায়। ও ভাই, দেখলাম নি দৌড় দিলা আফজল। আল্লাহ। হ্যাঁ? ওলা। কিতা রে? ওলা, শরীরে বেদনা বাবা, লড়তে পারে না। ভঙ্গি ধরিস না, বাবার লগে গাঁও ছাড়তে অইবে। আবেগ দেখাইতে অইব, নির্বাচনী প্রেম দেখাইতে অইব মানষরে। না, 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 আমি পারতাম না, পারতাম না। নির্বাচনর সময় ভোট কেন্দ্র তো যাইতে পারতাম না মনে হয়। এখনো বহুত দিন বাকি রইছে, বেমার কিতা আটটা বছর থাকি। ওয়াল্লা! আমার ভোট আমি দিব, যাকে খুশি তাকে দিব। জোর করি কেউ ভোট নিতে পারতো না। ওয়াহ! ও হুনো, হুনো জানু, ও কিতা মাতে? নিশ্চয় কটাইয়ে ভোট কিনি লিছে গিলামের গেছ থাকি। তোর ভোট তোর বাপ ছাড়া আর কাকে দিতে রে গিলাম বাচ্চা? ঘরর ইজ্জত, ঘরর সম্মান বুঝস না নি? ও বাবা, ভোট অইলো গিয়া নৈতিক অধিকার। ইগুলা জোরাজুরি করিও না। আর নাইলে জোরাজুরি করলে পুলিশে ধরিয়া নিবো গিয়া। ও পুত, ও পুত, বাবা, বাবা, তুই না পুত, পুলিশ দেখাইতা, নির্বাচনর সময় পুলিশ ধরে না রে। তুই না পুত, তুই না পুত, কলা খাইতো না, তুই না পুত, মজা খাইতো না, দুধ খাইতো না, বাবা, ওয়াদা করলাম লাঠি দিয়া তুমারে মারতাম না। কও, আমার ভোট আমি দিব, আমি আমার বাবাকে দিব। আমার ভোট আমি দিব, যাকে খুশি তাকে দিব। ও, না, না, না। না, না। আমার ভোট আমি দিব, আমি আমার বাবাকে দিব। পারতাম না। হ্যাঁ? মারিও না তো তারে। পারতাম না, পারতাম না। হ্যাঁ? কেনে কিতা? এ গেলাম, এ গেলাম, গলার সুর দেখা যায় পাল্টি গেল। তুই পাল্টি বলে নি। ভঙ্গি তো রোজ আনবা না, তাবাইলটা। মাইক ভাই, এমনে তার লাঠির মাঝে গাউর পাওয়ার। আর মেম্বার অইলে তার পাওয়ার বাড়ি দিব তার। দেখলে নি জাহানারা জানু, কিরা কেলেমে কেলেমে ফুয়ায় আমারে জরম দের। এমনু বুঝছো নি মাথা খারাপ, নির্বাচনী প্রেম দেখাইতে দেখাইতে মাথার মাঝে কুনু প্রেম টিকের না। গুলাম বাচ্চা লাঠি দি ওলা বাড়ি আইমু বুঝছো নি, ঘরর মানষর ইজ্জত বুঝলে না। আল্লাহ মাবুদ, জোরাজুরি করলে কুনু ভোট দিব নি? এমনে তো দিব। আমার ভোট আমি বেচতাম, কেউ লইতায় নি, আমি টেকা দি বেচতাম, বেচছি না। আমার ভোট আমি বেচতাম, কেউ লইতায় নি। তুই ভোট বেচতে? অয়। বাপর কাছে ভোট বেচতে? টেকা দি। বাপ মানরে না। না। আমি ভোট কিনমু। বারা কানো ভোট যাইতে দিতাম না, তবে এখান কথা যদি বাবায় পাস করি, ওটা বন্দি বাতা, প্রতিবন্ধী বাতা, আমি তোরেও দিতাম না, মনে রাখিস কিন্তু। কথা বেচতে ভোট, অনে, আমি দিলাম, বুঝি গেছি। অনে। আমার ভোট আমি তার বাদে আমারে ভোটটা দি। ষড়যন্ত্র করিস না, ধর। খেতমা ভোট আছে তোর 20 টেকা নে। না, অইতো না, 20 টেকা দি ভোট বেচন না, আরে লাগবো। সত্যই? না, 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 আরে তো। দূর গুলাম না, বেটা। অইতো না। দেখলে নি জানি আমার ভোট আমি বেচমু। আমি কটাই তোর কাছে বেচিলিমু। ওই নো, ওই নো, গুলাম বাচ্চা। না, কিন্তু অইতো না। সত্যই? না, অইতো না। হ্যাঁ? না, আমি কটাই তোর কাছে বাদ দে। আমি তো রাঙ্গা কটাই তোর এই, তোর বাপ নি? তোর মা বিয়া দিতে নি ওগুটা? তোমার মা বিয়া দিতে নি। ও কিতা মাতো ইতা? আমার খেলাইরায় নি, বাদে আমিও ভোট দিতাম নায়। ইয়া মালিক, দেখরায়নি, ঘরর মানুষও আমার না, এ সকনর ফুরি, আমি তোর জামাই, তুই আমার বউ, ইখান বুঝতে নানি, ফুয়া বিগড়াইয়া দিলে। ও যতা যতা দিবানি সবটি, অইলে আমি আমার ভোট নানি তুমারে দিমু। তুমার লগে মিছিলো যাইমু, আমার বন্ধু বান্ধব আছে, আমার মেরুক আছে, আমার আনিমুল আছে, তুমার লগে মিছিলো যাইমু। হাছা কইরে তো। দেখিস আমি টেকা দি ভোট কিনমু, তারে লইয়া মিছিলো আইতে অইবে, তোর মাও যাওয়া লাগবো, কিন্তু ই দুখ মনো থাকবো বাবার। ঘরর শত্রু বিভীষণ মনো অইলো। নির্বাচনে পাস করা, তুমার বাবার বাড়ি দিব। 69। তোরে দিমু, আমি পাস করলে হকলতা তোর। 113, 15, 150। যাও, তারে লইয়া যাও। 300। যাও। যাও। যাও, মনো থাকবো রে। হ্যাঁ। চাকুরা ফুয়া ঘরর, ঘর থাকি ভোট কিনা লাগে। দেখো, দেখো, ওয়ার্ডবাসী, দেখো, দেখো, এলাকাবাসী, মন্তাজ আলী একজন যোগ্য প্রার্থী, হকলর দুয়ায় খাড়া অইরা মেম্বার প্রার্থী অইয়া গাইরে, হকলে মিলে মন্তাজ আলীরে ভোট জিতাই গিয়া। অইছে, তার ফালাইও না। নির্বাচন বাদে আমি তুমারে সময় দিমু, অখন একটা গাঁওর মানষর লগে, বুঝছো, নির্বাচনী প্রেম দেখাইতাম, আমার লগে, কি না বউ? এ বেদনা। হ্যাঁ? তো ভোট উঠছে নি? অয়, উঠছে। বাবা হিদিন কৌটো নিয়া ভোট তুলাইছইন। দু বেটা, কৌটো আবার ভোট তুলইন কিলা? যেনউ তুলা অয়, অনউ উঠছে। আমার অখন ভোট উঠি গেছে। তে ভোট কারে দিবে তে? হুনছি তিনজন খাড়া অইতা। তিনোজনরেউ ভোট দিমু। রমজান ভাইরে দিমু, মন্তাজ চাচারে, আর কটাই চাচারে। তিনোজনরে একলগে মারমু সিল। জীবনর প্রথম সিল তিনোজনর উপরে পড়বো। ই কিতা কইবে? এ বেটা, তারা তিনোজনউ মেম্বার প্রার্থী। তুই একলা অইয়া তারা তিনজনরে ভোট দিবে কিলা? তে আর কিতা করতাম? নিষ্পাপ ভোট বেচিলিমু। ই কিতা কয়, কিতা অয়? এ বেটা, ভোট আবার নিষ্পাপ অয় কিলা রে? কথা অইলো, এক ভোট একজনরে দিমু কইয়া তিনজনর গেছে বেচছি না, তে ই ভোট কিতা নিষ্পাপ নায় নি? বুঝছি রে বেদনা, তোর মাথাত জ্ঞান আছে, তুই কিতা বুঝাইতে চাইরে? সবর মত রমজান ভাইরে ভোট দিতা, রমজান ভাইরে ভোট দিলাই। না, না, ভোট আমার বাবারে দিবা। আমি ভোট লইমু, কে ভোট বেচছাই নি? ওই, ওই, আমি বেচতাম, আমি বেচতাম। আমার ভোট একবারে খেসমা, নয়া ভোট। এ বেটা, এ, ভোট বেচা, ইতা গুনার কাম, ইখান জানোস নি? কুনাও না অইতো না রে বা। কে রে, সবেউ তো জানি রমজান ভাই পাস করবো, রমজান ভাই পাস করবো। অইলে আমার বাবা বুড়া মানুষ তো, মরি যিবা, আইজ মরবা কি কাইল মরবা। এরে মান সম্মান বাঁচানিত গিয়া দুই চাইরটা ভোট তো পাওয়া উচিত নায় নি আমার বাবার? এরে তুমরা যদি আমারে সাথ দেও না নি, তে দুই চাইরটা ভোট পাইবা। দরকার অয় টেকা দিলে নি দুই চাইরটা লইলাইমু বে। সুন্দর একটা কথা কইছো আফজল ভাই। যাও, তুমার আব্বারে আমি ভোট দিমু। তে আর আমি বাকি রইতাম কেনে বা? আমারে 100গু টেকা দিলাইও। অখন রে বা বেদনা, লগে বিষ, গুল্লি কয়টা খাইমু রে বা। আর তুমার বাপরে খেচিলিমু। না বে, বাবারে খেচা লাগতো না, বাবারে ভোট দিতে। তাই না? তুই নাকি 100 টেকা? তুই নাকি 100 টেকা? আমার লাগতো না রে ভাই, আমি ভোট দিমু নে। না রে ভাই, আমি ভোট লওয়াত আইছি বে, দেন নাকি? না। কামে আইবো রে। অগুনতাও দিলা। না, না। এ, তুই নে না, আমি দুইটা খেচমু নে। না, তুমার দুইটা লাগতো না, এগু দিলাইও। আচ্ছা। আর অগুন দি আরো ভোট লইমু। অখন আমার লগে স্লোগান দেও। আমার ভাই, তুমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা? মন্তাজ চা কত বড়। ভাই কইমু কিলা, আমরার চাচা নানি বা? না বে, ছন্দ মিলা লাগবো। ও কয় লাগবো, কও। আমার ভাই, তুমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। মন্তাজ ভাইর মার্কা কি? ইয়াল্লা, ইয়াল্লা। মার্কা কিতা বা? মার্কা নু অখন বারইছে না? মার্কা বারইছে না? না। আইজ আপাতত টিকটিকি বালা। মন্তাজ ভাইর মার্কা কি? টিকটিকি, টিকটিকি। আমার ভাই, তুমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। মন্তাজ ভাইর মার্কা কি? টিকটিকি ছাড়া আর কি? আমার আফজল ভাই, কিতা বে? ঠিক করে বা, মাইরুর খাওয়াইও না। না, না, খালি টিকটিকি খেচমু। আর তো মাইরুর খাইতাম না। আইয়ো, আপাতত টিকটিকি মার্কা, ও মার্কা। আমার ডর করে রে বা তুমার আব্বারে। তুই ডর না। মন্তাজ ভাইর মার্কা কি? টিকটিকি ছাড়া আর কি? আমার ভাই, তুমার ভাই। আমারে পাগল বানাইছে। আরো জুরে ভোট না, আরো জুরে ভোট না, আরো জুরে ভোট না, আরো জুরে ভোট না, আরো জুরে ভোট না। তাইন আউক্কা আজকে, তাইন চিনবা আমারে। হ্যাঁ? আরো জুরে ভোট না, আরো জুরে ভোট না। এই, খাড়া, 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 এরে, ও চাপা চাপা দু, মার্কা আমার জানু নাই, বদনা। তুমি কুন জাগাত ভুল কররায়? কিতা ভুল করতাম বুড়া, হ্যাঁ? গাউয়ে গাউয়ে যাওগি নি তুমি, মাগুকলাইন্তর কাপড় ধোয়া? সাবানা ফাটাইলা, ইখান তুমারে কে কইলো? কেনে? তুমি মতইর বউর কাপড় ধইছো না? আরো মাইনষাইন্তর বাসন ধইছো না? আরো চাউল ধইছো, আরো কততা যে তুমি গাউত করছো। আছো। সাবানা ফাটাইলা। এরে হুনো, ইটা অইলো গি নির্বাচনী কাম, বুঝছো নি? নির্বাচনী ভালোবাসা, যাকে বলে নির্বাচনী প্রেম। হাছানি, এখনো তুমি ইতা খাইছলত ছাড়ছো না, বালা ঠিকে কিন্তু নির্বাচন খেলবায়। সাবানা ফাটাইলা, নির্বাচনে কিতা করলো? কউক্কা চাইন, আমার বউয়ে ইতা ঠিক করনি? নিষেধ আইছে গাউতনি, তুমি ইবারকু নির্বাচন খেলতায় না। সাবানা ফাটাইলা, কুন হালায় নিষেধ দিলা? এরে হুনো, ইটা অইছে কিতা জানো নি? চাইরবার ফেল মারিয়া বদনা যেহেতু একটা জাগাত গেছে না নি, ইবার বিপুল ভোটে বদনা পাস করবো, এর লাগি হালাইন্তর জ্বলের। এরে হুনো, ইতা পাগলামি কইরো না। ইলেকশন সম্বন্ধে তুমার কুনু অভিজ্ঞতা নাই, যার লাগি তুমি ফেল করছো। ও মা, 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 কে কইছে অভিজ্ঞতা নাই? আমি কইছি তুমার অভিজ্ঞতা নাই। আচ্ছা, আমারে কওছাইন, ইলেকশন কত প্রকার? ইলেকশন? ইলেকশন কত প্রকার? কত প্রকার? হ্যাঁ, মনো অইছে, 4.5 প্রকার। কওছাইন কিতা কিতা হুনি? ও, ব্যাখ্যা করি কইতাম। ইটা একবারে সুজা। ইলেকশনর আগে হাতে পায়ে ধরে জনগণর মন গলানি অইলো এক প্রকার। বাদে অইলো দ্বিতীয় নম্বর প্রকার, জাগায় বেজাগায় রাস্তা করে দেওয়ার ওয়াদা করা, গেল দুই প্রকার। ইলেকশনর দিনে বড় খতমর দোয়া ঘরে বইয়া পড়া, গেল তিন প্রকার। ইলেকশন হয়ে গেলে পাস করার পরে চারটা মুঠ করে একটা দেখানো, গেল চাইর প্রকার। আচ্ছা, তে আধা প্রকার কিতা? ওই আধা প্রকার ইখান আগে কওয়ার কথা আছিল। আস্তা দিন ঘুরে ভোট চাওয়ার পরে শেষ রাইতে এসে বউকে আধা ঘন্টা সময় দেওয়া অইলো গিয়া 4.5। বিরিং গরার জাগা পাইরায় না, অউটা নি ইলেকশনর 4.5 প্রকার? আহা, ইটা তুমি বুঝতায় নায়। ওটা একটা বাদ দেও, আস্তা দিন পরিশ্রম করতে। হাছানি, বাদ দিরাম বাউ, দেখি জানবে। বিরিং গরার জাগা পাইরায় না, নানি? বাদ খুজিরা তাইন কি সুন্দর। আমার ভাই, তোমার ভাই, মন্তাজ ভাই, মন্তাজ ভাই। এ বাবা, মাইন্ড করিও না, নির্বাচনর সব ভাই ভাই। দেখো, আমার ভাই, তোমার ভাই, মন্তাজ ভাই, মন্তাজ ভাই। মন্তাজ ভাইয়ের মার্কা কি? দেখলাম বাচ্চা, আমি টিকটিকি নি? ভাই বাবা, এখানো তো কুনু মার্কা উর্কা দিছে না, এর লাগি টিকটিকি। ও, গুলাম বাচ্চা, বর্তমানে জাগা রাখলাম না, জাগা কইয়া দেও, বাদে মার্কা যেটা আইবো, অকটার মিছিল দিবা। আমার ভাই, তোমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। মন্তাজ ভাইয়ের মার্কা কি? জাগা ছাড়া আর কি? আমার ভাই, তোমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। তেল ডেলা মুখ আর বেল বেলা খা কারবার করলে তো অইতো না। যেহেতু আমি একটা কইছি, ঠিক আছে, জাগা ছাড়া আর কি? কই দে, কই দে। আইজকু কিতা যে করবো, আউসাই, আউসাই। আও, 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 আও। আমার ভাই, তোমার ভাই, মন্তাজ ভাই, মন্তাজ ভাই। আরে বাবা, ও গুলামর বাবি জাংরা। ইটা কিতা চলে গাঁও? কিতা চলে? ও কিতা তোমার বউর মাথা? গণসংযোগ চলে। আমার এবড়া চলে। হ্যাঁ? তোমার আমজাদ মিয়া কইছইন না কিচ্ছু? ও বা চাচা, নির্বাচনর মার্কা বাবু আইলো না। তুমি জাগা লইলিলে মাথাত, বুঝলাম না। ও পুত, ইতায় দুমছে স্লোগানর লগে টিকটিকি কইরা। ও তার লাগি আপাতত জাগা মাথাত রাখছি, জাগা কইয়া দেউক্কা, আর বাদে যেটা মার্কা আইবো, সে সময় পাল্টাইমু নে। ও কাকু, পুলিশে পাইলে রে বাবা, এমন বাড়ি দিবো, বাপের নাম ভুলে ছাড়বো কইলাম। ও ভাই রে, তে জাগা ওখানে পাড়ার তেলে ফেলে নি, ওখানে ভাঙ্গিলা। এই টিকটিকিও বালা বাবা, টিকটিকিও বালা। দূর, দূর, বেলকে খারাপ টোটোর, আপাতত জাগা লইয়া চলো, জাগা লইয়া চলো, ইখান আমি বুঝ দিমু নে, প্রশাসন আইলে আমার টিকটিকি সিট। প্রশাসন তো তোমার বাপ, তুমি যেখান কইবা ওখান নিলিব প্রশাসনে। কিতা? যেমনে পিছ দুয়ারে বাড়ি লাগাইবো, বুঝছো নি, খালি মায় পাইছি, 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 দৌড়ে যাইবায়। কেনে রে? বাবা, আমজাদ চাচায় উঠিয়া কইলা, তোমার আর কটাইচ্চারে, তুমি তো আর পাগলামি করতায় না। আমরা এলাকার মানষে চাইরাম, পঞ্চায়েতর মানষে চাইরাম, রমজান আলীরে খাড়া করতাম, তে ই পাগলামি কেনে কররায়? আমিও তো প্রার্থী, রমজান আলীও প্রার্থী, যার তার ভোট যার তায় পাইবো। গুলামর ফুয়া, আমার এমরার প্রার্থী, তোমার খেগিয়ে তো ভোট, খেগিয়ে তো ভোট। পাগলামি নাই, পাগলামি লাগাইছো। দিতে নাই নি চাচা রে? ও সোনার মাই, তোমারে ভোট দিলাইতাম নি? তোমারে ভোট দেওয়ার কুত্তারে ভোট দেওয়া সমান মিয়া, হে? বিজাংরার ফুয়া, আমরা এলাকার মানষে, পঞ্চায়েতর মানষে নিয়ত করছি, রমজান আলীরে আনি জিতাইতাম। ও তুমি আর কটাইচ্চা যে বেড়াছেড়া কররায়, অখন তো দেখরাম মেম্বার যাইবো গি বারা গাঁও। ও মুন্না, এত লম্বা লম্বা মাত মাতিস না, তুই আমার আপন ভাতিজা। ও যে উঠিয়া কইলে আমারে ভোট দেওয়া আর কুত্তারে ভোট দেওয়া সমান। ও ভাতিজা, কুত্তায় তো খালি রাইত চকিদারি করে, চাচায় দিনে রাইতে করমু, চাচারে দিলাও না কেনে ভোটটা, ইবারকু পাস করিলাই, কটাই ইগু বিয়ামল, ইগুরে ভোট দিও না। কাকু রে বা, পাগলামিটা কইরো না, না করলাম, বুঝছো নি? গাঁর সবর একমত বা, তুমি চাও নি পঞ্চায়েতো থাকতায়? ও চাচি, তুমি নাকি বালা মানষর ফুরি গো, তুমি বেটার কথায় ফাল মারিয়া জাগা খান তো লইলায় কেনে গো? আমরা না লইলে রে বাবা, ঘরো থাকতাম পারমু নি? কই আর, কেমনেও না নি, রাতকে দেশ উভয়। আন্ডারে থাকি বাবায় ভোট লইছইন বা। ওই দেখো বা সোনা, আরো একটা অপরাধ। ভোট কিতা বেচা কিনা চলে নি? অপরাধর উপরে অপরাধ, ও বা, তোমার আর কটাইচ্চার ইবার ছাড় নাই। তোমরা কিতা রে বেটার লগে? না ভাই, ও আফজল ভাইয়ে কইরা নানি, তাইনর বাপরে কয়েকটা ভোট দিলাইতাম, আমরা সবাই মিলি। তোর ভোট উঠিছে নি? না। খানারি গরম করিলিমু, ফুয়া চিনো নি? চিনো নি, খানারি গরম করি ফালাই দিমু। খরাপর ঘরো খরাপ, লাগছো বেটার লগে ফাউলামি করাত। যা বাড়ি যা, তোর লেখাপড়া কই রে? বেদনা, লগে বিষ। ও বা, আমার খেসমা ভোট ও নতুন উঠছে। কই মন্তাজ চাচারে দিলাইমু নে ইবার। ভাই, ভাই, আমার নাই ভাই। 100 টেকা ভোটটা লইলিছে রে ভাই। এরে, তুমি তাইন যাওগি রে ভাই, কানো কানো ডিস্টার্ব করিও না। জানি গো ভাই। দেখরানি, দেখরানি, বালা ঠিক রে বাড়ি নির্বাচন করিলিবা। মখার ফুয়া, বেদনা একটা হারায় না, তুমারে দেখাই কিতা করি। ইয়াল্লা, ইয়াল্লা। আউটসাইড দেবো। আউটসাইড। আমারে নষ্ট করতে করি মানুষ পাঠাই দিছে আমার বাড়ি, দেখরায় নি? মন্তাজ চাচা, সব পাওয়ার যাইবোগি, সব বেদনা নামবো রে বো। খালি তুমি পাস করিলাও। ওই, ওই। সব পাওয়ার তুমার গেছে আইবো। ওই, ওই। আমরা আছি তুমার লগে। আচ্ছা রে পুত অকল। ও বাবা, বাপ দেখলাম বালা না। আপাতত না নিজে করে না। মামলা অই যিবো, পুলিশ আইবো। কেনে? কেনে মামলা অইতো? এবার মার্কা পাইছো না। ও, মার্কা পাইছো তো কিতা কইছো? ঠিক, ঠিক বালা। তো দেখো, কও। আমার ভাই, তোমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। মন্তাজ ভাইয়ের মার্কা কি? টিকটিকি ছাড়া আর কি? আমার ভাই, তোমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। কটাই মিয়া। ভোট না। আরো জোরে। ভোট না। সবাই বলে। ভোট না। গেল রে গেল। ভোট না। পাস করিবে। ভোট না। কটাই মিয়া। ভোট না। আমার ভাই, তোমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। মন্তাজ ভাইয়ের মার্কা কি? সবাই বলে। ওই দেখো ব্যাপার, ব্যাপার। এই বাপরে ভাই দেখে, পাশে সর যাতে না, বই যা। বই যিতাম, ইতা কিতা মুখর কথা নি, বউ লইয়া মাঠো লামি গেছি, পাকনামি মাত মাতরায়। আবার হালা রে, ও এক বউ লইয়া নি, হের জাঙ্গা গুলিয়া, এর হুনো। 10 বউয়ে ভোট দিলেও তুমি পাস করতে পারতায় নায়। বই যাও, কটাই মিয়ার লগে পারতায় নায়। ও চাচা, ও চাচা, মার্কা এখনো আইছে না, তুমি বদনা লইয়া চক্কর দিরায়, যাইবায় গিনু জেলো। দে রে বা হালা, এরে হুনো, এমনেউ বদনামি কটাই। কটাই মিয়ার বিষয়টা সবে জানে, গাঁওর মানষে। বউত পরিশ্রম করছইন এই বদনা লইয়া। নির্বাচন কমিশনে এমনেউ আমারে বদনা একটা দিবো। পাগল অইছে, এখনো মার্কা আইছে না, বদনা লইয়া চক্কর দের। আমারও মার্কা আইছে না, আমি জাগা লইছলাম মাথাত। ইতা হুনা বাদে জাগাত রাখছি, এখন বাইচ্চাইন্তে টিকটিকি ডাকইন আমারে। সাবানা ফাটাইলা। এরে হুনো, বদনা আমার রক্তর লগে মিশাইল বা হালা। রক্তর লগে মিশাইল অই গেলে ইতা মাইনষে বুঝবো নি? কেস অইবো বাদে নির্বাচন স্থগিত অই যিবো, আমার টাটা বালাই। কি খাপটা করতে? এই রক্ত মারি। হ, নির্বাচন আইলে মেম্বার অইবার লাগি পাগল অই যাও কজন, অথচ তুমরার কারো যোগ্যতাই নাই। হুনো বা দুইও চাচাইন অকল, তুমার তানর তো কুনু যোগ্যতাই নাই, তুমার তানর কুনু বুঝও নাই। একজন নির্বাচিত প্রতিনিধি মানে জনগণর সুখ বুঝা, দুঃখ বুঝা, জনগণর বিপদ আপদে পাশে থাকা এবং সততা থাকা এবং মানুষর দুঃখ কষ্ট বুঝা। অয়, অয়, অযোগ্য মানুষর আতো যদি ক্ষমতা দেও, তাইলে ক্ষতিও সমাজর এবং মানুষর। আর কুন বিবেকে তুমি তারা বাপ পুয়ার মাথাত বাড়িটা মারলায়? ইনো বিবেকর কিতা? অযোগ্য মনে করিয়া তার সাবানা ফাটাইছি। হুনো বা কটাই চাচা, তুমি চরম অন্যায় কররায়। তুমি কিতা যোগ্য নি? আবার ভোট পাইবার লাগি পাগল অই যাও। তুমরার অত হালতে কেউ তুমরারে ভোট দিবো নি? হুনো, ভোট দেওয়ার সময় পরিচয় বা আবেগ নায়, ভোট দিতে অয় যোগ্যতার ভিত্তিতে। এরে হুনো বা আমজাদ মিয়া, আমি অউ এলাকাত চাইরবার ফেল মারছি, আমার যথেষ্ট যোগ্যতা আছে, বুঝছো নি? তার তো যোগ্যতা নাই, এর লাগি তার সাবানা ফাটাইছি। আমার হালা। ও হুনো আমজাদ মিয়া, ও হুনো বেটায় বেড়া লাগারু, আমার বুলে যোগ্যতা নাই, আমি নির্বাচনো নাই রে ভাই, আল্লার ওয়াস্তে মাফ করো। অইলে আমার ফুয়ার মাথা ফাটছে, আমার মাথা ফাটছে, আমি বিচার চাই, বিচার চাই, বিচার চাই। হ্যাঁ? মাথা জিলকায়, মেডিকেলে যাও। ওই। মাই গো সোনার ভাই, অখন আইছো নি বা জাগাত, অখন উঠিয়া করিয়া ইলেকশন খেলতায় না? দুইজনে মেম্বার দাবি কররায়, অথচ এলাকার মানষে দুইজনের মাঝে একজনরে ভোট দিতে রাজি নায়। কে, কে ভোট দিতে নায়? আমি আরে হুনো, চাইরজন কর্মী লইয়া আটলাম, বুঝছো নি? ও বাবা, চাও, লম্বা লম্বা এক্সট্রা এক্সট্রা মাত বন্ধ করিলাও। কাম বাড়াই যদি বন্ধ করিলাও, মাতছো না এক্সট্রা। হুনো চাচা, জনগণর বিশ্বাস এবং ভালোবাসা অর্জন না করিয়া খালি পদ পদবীর স্বপ্ন দেখরায়। সবচেয়ে দুঃখের কথা, তুমরা দুইজনে মেম্বারি দাবি করতে গিয়া দুইজনে মাইর করি মররায়। বাবা কটাই চাচা, আস্তা বছর ধরে বাবা তুমারে কুনু কামো দেখি না কুনু মানষর। আর নির্বাচন আইয়া হারলে তুমি অমুকর মাছ ধোয়া, অমুকর আনাজ ধোয়া, অমুকর কাপড় ধোয়া, ইতা কিতা বা? আরে বাবা, ইতা বুঝতায় নায়, আমি মানষর মন জয় কররাম। আমার হালায় কিতা কেউর আতর কাম টান মারি আনছে নি? আমি মানষর আতর কাম টান মারি আনিয়া করিয়া ভালোবাসা জন্ম দিলাম। ইটারে মন জয় করা কয় না। মন জয় করতে গেলে অনেক সাধনা লাগে, মানুষের সুখ দুঃখে পাশে থাকা লাগে, দীর্ঘদিন থাকা লাগে। ইলেকশন আইলো, তুমি লাগি গেলায় মাইনষের কাপড় ধোয়া, মাইনষের মাছ ধোয়া, মাইনষের ইতা ধোয়া, ইতা ধোয়া। ইতার নাম ইলেকশন না, ইতা কইরা মাইনষের মন জয় করা যায় না। বুঝছো বা কটাইচ্ছা? ইকটারে মানুষর মন জয় করা কয় না। ইকটারে কয় কিতা মানুষে জানো নি? নির্বাচন আইছে, নির্বাচনর সময় বেক ধরা। দে রে, হুনো, বেক নায়। নির্বাচনী ভালোবাসা কও। কটাইচ্ছা রে বা, মুখে সান্তা সানিও না। তুমি ইতা পাগলামি বাদ দেও, আর আমরা এলাকার সবে চাইরাম রমজান আলী বেটারে খাড়া করতাম, তুমি অখানো মত দিলাও। আচ্ছা রে, তার মত দিলাম, হারামজাদা আমারে নির্বাচন করবার দিল না। ওবা কটাই ভাই, আমরা সকল খুশি অইলাম তুমি যে মত দিলাইছো। আর তুমারে কইরাম, তুমার চিকিৎসার সব পয়সা আমরা দিমু, আর সবে মিল্লা রমজান আলীর পিছনে শ্রম দিমু, তারে আমরা পাশ করাইমু। রমজান আলীর পিছে আমরা সবে শ্রম দিমু। আর তুমি তাইন সবে খেয়াল রাখিও, বুঝছো নি? ভোটগুন ফালাইয়া যেন অন্য গাঁওত না যায়। হকলটি যেন বান খাল খুলিয়া দিবা না, হন থাকিও না আইতো। আমরা কুন যেন যাই না। অইছে রে বাবা, অখন দুই বুড়া মিলো। ওই, এই, ওই, এই আমার পাও ধরলে আমি খুশি অই যাই। কিতা বা? তুমি দুষ করলা, তান বেটার মাথাত বাড়ি মারলা, অখন তাইন পাও ধরতা না। তুমি গিয়া খুশি করো, যাও। হায় রে হায়, আমি বড় বেটারে পাও ধরলে তো আমি খুশি অই যাইমু রে। ওবা, বুকুত আইও রে বা। ওটা বিচারর মাতি আমি পারতাম না রে বো। হায় রে হায়, এ কায়দা করি রে। ও ভাইয়া, আর ইতা করিস না। তুইও শয়তানর লাগি বাড়ি বাড়ি তোর উচ্চ দি সাবানা ফাটাইছি। আপনারা কিতা বুঝলা? নির্বাচন আইয়া হারলে 1 মাস 2 মাস সেবা করলে তুমার তানরে কেউ রেমলায় ভোট দিতে নায়, বুঝছো নি? সাধনা করতে অইবো, বছর কা বছর সাধনা করলে তো ভোট পাইবা।